ఎండలు ఎక్కువ ముదిరిపోతున్నాయి కదా, పిల్లలకైనా పెద్దలకైనా ఇలా సగ్గుబియ్యాన్ని ఉడకపెట్టుకొని అందులో షుగర్ కానీ మజ్జిగ కానీ వేసుకొని తాగితే చలవ చేస్తుందండి. ఇది మీరు ఎవరికైనా నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. లేదు సగ్గుబియ్యం పౌడరు దొరుకుతుంది మార్కెట్లో, అది కూడా తెచ్చుకొని జావలా కాసుకొని కొంచెం షుగర్ వేసి పిల్లలకు పట్టించవచ్చు, మజ్జిగ వేసి పట్టించవచ్చు. పెద్దవాళ్ళు కూడా చిన్నవాళ్ళు కూడా తీసుకోవచ్చు. ఇది మీరు ఎవరికైనా నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. చల్లదనాన్ని ఇస్తుంది వంటికి.